మన సీఎం ఎవరు ఇప్పుడు ప్రజెంట్? మన సీఎం ఎవరు? నరేంద్ర మోడీ. ఆంధ్ర సీఎం ఎవరు? ఆంధ్ర సీఎం పవన్ కళ్యాణ్. చంద్రబాబు నాయుడు. సారీ, ఎవరు? చంద్రబాబు నాయుడు. చంద్రబాబు నాయుడా? చంద్రబాబు నాయుడు ఓకే. గాడు. చంద్రబాబు నాయుడు గాడు. ఏం మాట్లాడుతున్నావురా? నరాలు కట్ అయిపోయింది. గారు. యా గాడు. స్కూల్ పోయినావా? పోయినా. ఏం నేర్చుకున్నావు స్కూల్? కోల్లా అత కోల్కి పోకపోతుండే. కోల్ బంద్ కొట్టే కదా ఇప్పుడే. ఆ కోల్కి పోయినా గానీ కోల్కి పోకపోతుండే. ఇక ఫ్రెండ్స్ అందరం పోయి మామ అప్పుడు ఫస్ట్ టైం బీర్ తాగడం. అయిపోయినాం 4th క్లాస్ లా. పిల్లలు చదువుకోకుండా చదువులో ఏం పనులురా? అప్పుడు మా తాత చచ్చిపోయండి ఆ బాధలా. ఆ మెడల్ ఏంటి అవి? అదేంటిది? ఇది